복잡한 거 싫어하는 30대 당일치기 코스. 북한산에 한옥마을이 있다는 거 알고 계셨나요? 웅장한 북한산 뷰와 고즈넉한 그 자체, 조용히 걸으며 생각하기 딱 좋은 골목들. 북적이는 사람 싫다면 여기 와보세요. 리뷰가 1만 개에 달린 신호등 장작구이. 회전율이 엄청 빠르고 메뉴도 금방 나와요. 둘러붙은 누룽지가 또 별미더라고요. 여기서 막국수는 선택이 아닌 필수. 여러 번 와봤지만 첫 감동이 줄어서 아쉽긴 했어요. 유유. 숨은 야경 명소 행주산성 공원. 복잡한 야경 명소가 싫다면 주황빛 강화대교 보며 불멍 때리기 좋은 곳, 잔잔한 한강바람에 머리 식히러 와보세요.